పురుషోత్తమ యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపదాయ कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మొట్టమొదటిగా భగవాను వాచితో ప్రారంభం. పురుషోత్తమ యోగము. భగవంతుణ్ణి పురుషోత్తముడు అంటారని చాలా మంది మీలో వినే ఉంటారు. పురుషోత్తముడు అంటే గ్రామాటికల్ మీనింగ్ కూడా అందరికీ తెలిసే ఉంటుంది. పురుషులలోకి ఉత్తముడు అని అర్థం. అయితే దీనిని మించిన అర్థం ఉన్నది. ఆ పురుషులలో ఉత్తముడు అయితే నిజమైన పురుషోత్తముడు అంటే ఏమిటి, ఎందుకు ఆ మాట వచ్చింది అనేది ఇక్కడ చూస్తాం అన్నమాట. అయితే ఈ చాప్టర్ లో ఫస్ట్ 4-5 శ్లోకాస్ వరకు కొంచెం అర్థం చేసుకోవడానికి ప్రత్యేక శ్రద్ధ అవసరం. ఎందుకంటే కొంచెం అది అర్థం చేసుకోవడం అంత ఈజీ కాదు. కొద్దిగా శ్రద్ధగా వింటే మనకి వెంటనే బోధపడుతుంది. కాబట్టి శ్రద్ధగా వినవలసిందిగా అందరికీ ముందుగానే ఒక రిక్వెస్ట్. మొట్టమొదటిగా భగవాను వాచ్ అంటే ఒక వేదాంతం అనేది ముందు చెప్పడం జరుగుతుంది. ఈ భౌతిక ప్రపంచం గురించి, ఆధ్యాత్మిక ప్రపంచం, ఈ జగత్తు గురించి మనం చాలాసార్లు మెటీరియల్ వరల్డ్, భౌతిక ప్రపంచం, ఇహలోకం ఈ మాటలు వింటూ ఉన్నాం. కాబట్టి వీటిని ఏ రకంగా అసలు వీటి యొక్క లక్షణాలు ఏమిటి, ఏమిటి వీటి యొక్క తత్వం అనేది ఈ ఫస్ట్ ఫ్యూ శ్లోకాస్ లో మనకి భగవంతుడు వివరిస్తాడు, శ్రీకృష్ణుడు. సో అందుకని కొంచెం శ్రద్ధగా ఇది కాన్సన్ట్రేట్ చేసి వినవలసిందిగా రిక్వెస్ట్. శ్రీ భగవానువాచ ఊర్ధ్వమూలమదశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవేద్. సో భగవంతుడు ఊర్ధ్వమూలం అంటే మూలం అంటే ఏమిటి, ఇప్పుడు చెట్టు ఉందంటే మూలం అంటే ఏమిటి, రూట్స్, దాని వ్రేళ్ళు దానికి మూలం. ఆ మూలమేమో ఊర్ధ్వం అంటే పైన అని అర్థం. సో మూలమేమో రూట్స్ ఏమో పైకున్నాయట. అధ శాఖం, శాఖం అంటే బ్రాంచెస్, కొమ్మలు. అధ అంటే కిందకి, అధ పాతాళం అంటూ ఉంటారు చూడండి, క్రింద ఉన్న పాతాళం అని అర్థం. సో అధ అంటే కింద అని అర్థం, క్రింద. సో శాఖలేమో క్రిందకున్నాయి, వ్రేళ్ళేమో పైకున్నాయి అని ఇలాంటి చెట్టు అశ్వత్థం అనేటటువంటి ఒక చెట్టు ఉన్నది. దీనికి ఈ అశ్వత్థ వృక్షానికి వ్రేళ్ళేమో పైనున్నాయి, కొమ్మలేమో కిందున్నాయి. అవ్యయం, ఈ చెట్టు నశింపు లేనిదని ప్రాహుర్ చెప్పబడింది. సో వేళ్ళు కిందకి, వేళ్ళేమో పైకి, కొమ్మలేమో కిందకి ఉన్నటువంటి అశ్వత్థ వృక్షం ఒకటి ఉన్నది. ఇది నశింపు లేనిది, అవ్యయము అంటే నశింపు లేనిదని చాలాసార్లు చెప్పుకున్నాం. వ్యయం అంటే ఖర్చు అయ్యేది, అవ్యయం అంటే ఖర్చు కానిది. ఈ సందర్భంలో ఖర్చు కానిది అంటే నాశనం లేనిది అని అర్థం. ప్రాహు అంటే చెప్పబడింది అని అర్థం. కాబట్టి ఈ తలక్రిందులుగా ఉన్నదనమాట. మరి వ్రేళ్లు పైకి కొమ్మలు క్రిందికి ఉన్నాయంటే ఈ అశ్వత్థ వృక్షం అంటే రావి చెట్టు అని చెప్పుకోవచ్చు. అలాంటి చెట్టు, ఈ అశ్వత్థ వృక్షం అవ్యయమైనది, నాశనం లేనటువంటిది ఒకటి ఉంది అని చెప్పబడింది. ఛందాంసి యస్య పర్ణాని, దీని యొక్క పర్ణాలు అంటే ఆకులు, యస్య పర్ణాని
దాని యొక్క ఆకులు, ఛందాంసి వేదాలు, వేదమంత్రాలు. సో ఈ చెట్టు యొక్క ఆకులు ఏమిటి, మామూలు ఆకులు కావు, అవి వేదమంత్రాలు. యస్తం వేదస వేదవిత్, ఎవరైతే వేద దీన్ని తెలుసుకుంటారో స అతను వేదవిత్, వేదాలన్నీ తెలిసినవాడు అని చెప్తున్నారు. సో వేళ్ళేమో పైకి, కొమ్మలేమో క్రిందికి, వేద మంత్రాలన్నీ ఆకులుగా ఉన్న ఈ నశింపు లేని అశ్వత్థ వృక్షం ఒకటి ఉందని చెప్పారు. ఈ వృక్షాన్ని ఎవరైతే తెలుసుకుంటారో అంటే అర్థం చేసుకుంటారో దీని తత్వం, వాళ్ళు వేదాలన్నీ తెలిసిన వాళ్ళు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో పైన మనం భగవంతుడిని చూస్తున్నాం, ఇక్కడ పరమాత్మ రూపంలో మరి చెట్టులో ఉన్న భగవంతుడిని కూడా చూస్తున్నాం. అంటే దాని అర్థం ఏమిటి అనేది మనకు ఇక్కడ మళ్ళీ తెలుస్తుంది. ఈ అశ్వత్థ వృక్షం గురించి ఇంకా ఏం చెప్తున్నారు అంటే, అధశ్చోర్ధ్వం ఇది పెద్ద శ్లోకాలే, మనం ఇప్పుడు డిఫరెంట్ ట్యూన్ తో చెప్తాం. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయా ప్రవాల అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఈ వృక్షం యొక్క కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషించబడుతూ ఉంటాయి. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖ. సో పైకి కిందకి ఇలా శాఖలన్నీ, బ్రాంచెస్ అన్ని విస్తరించి ఉన్నాయి. ఇలా క్రింది వైపుకి పై వైపుకి అన్ని బ్రాంచెస్ విస్తరించి ఉన్నాయి. ఇలాంటి ఈ అశ్వత్థ వృక్షం గుణ ప్రవృద్ధ విషయ ప్రవాల. సో ఇది 3 గుణాలతో వృద్ధి చెందుతోంది. అంటే ఈ ఏమిటి 3 గుణాలు, ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఈ అశ్వత్థ వృక్షం దేంతో వృద్ధి చెందుతోంది? 3 గుణాలతో వృద్ధి చెందుతోంది. వృద్ధి చెందుతోంది అంటే అర్థం ఏమిటి? పోషించబడుతోంది. మామూలుగా ఏ చెట్టు అయినా దేంతో వృద్ధి చెందుతుంది? నీరు పోస్తే పెరుగుతుంది. ఈ అశ్వత్థ వృక్షం 3 గుణాలతో పెరుగుతోంది. ఈ 3 గుణాలు ఏమిటి, ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయవలసిందిగా రిక్వెస్ట్. సో గుణ ప్రవృద్ధ అంటే 3 గుణాలతో ఇది పెరుగుతోంది. విషయ ప్రవాల, పైగా అవి ఈ పైకి కిందకి విస్తృతంగా వ్యాపించినటువంటి కొమ్మలన్నీ కూడా ఏమిటి అంటే విషయ ప్రవాల, ఇంద్రియ విషయాలు ఏమిటి, అది కూడా ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఉమామహేశ్వరి మాతాజీ, వెరీ గుడ్. హరే కృష్ణ మాతాజీ. సత్వగుణం, రజోగుణం, తమో గుణం. తప్పు అన్నారు, బై మిస్టేక్ అనుకుంటున్నాను, తమో గుణం. ఓకే, వెరీ గుడ్. 3 గుణాలు, ఈ 3 గుణాలతో పోషించబడుతోంది ఈ యొక్క చెట్టు. కాబట్టి మామూలు చెట్లేమో నీళ్ళతో పోషించబడితే ఈ చెట్టు, ఈ అశ్వత్థ వృక్షం మరి వీటితో ఈ 3 గుణాలతో పోషించబడుతుంది. గుణాలతో అన్నారు, గుణాలంటే 3 ఉన్నాయని మనకు తెలుసు, అందుకని 3 గుణాలని చెప్తున్నాం. విషయ ప్రవాల, ఇంకపోతే ఈ కొమ్మలన్నీ ఏమిటి, పైకి కిందకి విస్తరించాయి. విస్తారంగా ఇవి ఎలా విస్తరించాయి, ఎలా పెరిగాయి అంటే 3 గుణాలతో పోషించబడి పెరిగాయి. ఏమిటి కొమ్మలు అని మనకి డౌట్ వస్తే చెప్తున్నారు విషయ ప్రవాల. ఏ విషయాలు? ఇంద్రియ విషయాలే ఈ కొమ్మలు. ఇంద్రియ విషయాలంటే ఏమిటి? ఇంకో క్లూ ఇస్తాను, ఎవరైనా తెలిస్తే దయచేసి చాట్ బాక్స్ లో టైప్ చేయండి. ఇంద్రియ విషయాలు అంటే ఏమిటి అంటే, ఇంద్రియ గ్రాహ్య విషయాలు అని ఒక మాట వాడాం, వాటికి డెఫినిషన్. ఇంద్రియ గ్రాహ్య విషయాలు అంటే ఏమిటి? ఇంద్రియాలు గ్రహించే విషయాలు. ఇంద్రియాలంటే ఏ ఇంద్రియాలు? మన కళ్ళు, ముక్కు, నోరు, చెవి, చర్మము, 5 జ్ఞానేంద్రియాలు. ఇవి వేటిని గ్రహిస్తాయి? వేటిని గ్రహిస్తాయో ఒక్క మాట కూడా చెప్పాను, అది గుర్తుంటే టైప్ చేయండి. గుర్తు లేకపోతే ఏ విషయాలను ఈ ఇంద్రియాలు స్వీకరిస్తాయో, గ్రహిస్తాయో అది మీరు టైప్ చేయొచ్చు చాట్ బాక్స్. మన 5 ఇంద్రియాలు ఏ విషయాలను స్వీకరిస్తాయి? కన్ను దేనిని, ముక్కు దేనిని, అలా. అది నేను అడిగిన ప్రశ్న. సో ఆన్సర్ దయచేసి తెలిసిన వాళ్ళు చాట్ బాక్స్ లో టైప్ చేయండి. ఓకే, సో కొమ్మలన్నీ ఆ ఇంద్రియ విషయాలు అంటున్నారు. మీరు టైప్ చేసిన తర్వాత ఆ ఇంద్రియ విషయాలు ఏమిటో చెప్తాను. ఈ వృక్షం ఇంకా ఏమంటున్నారు? అధశ్చ మూలాన్ అనుసంతతాని. ఈ వృక్షం మూలము కింది ముఖంగా వెళ్తూ కర్మానుబంధీని మనుష్యలోకే, ఈ మానవ సమాజం యొక్క మనుష్యులను కర్మలకు బందీలను
చేస్తాం. ఎలా అయితే మనం చేసే కర్మలకు, కర్మ అంటే ఏమిటి? యాక్షన్ అని చెప్పుకున్నాం. క్రియ అనేది యాక్షన్ అనుకుంటే, కర్మ ఎప్పుడవుతుంది ఆ క్రియ కర్మ అవ్వడానికి ఏంటి? ప్రతిఫలాపేక్ష ఉన్నప్పుడు అది కర్మ అయిపోతుంది. కాబట్టి ఆ క్రియ అనేది ప్రతిఫలాపేక్ష లేకుండా యాక్షన్ చేస్తే అది మనకు బంధాలేమి అంటుకో. కానీ ప్రతిఫలాపేక్షతో చేస్తే క్రియ ఎప్పుడు కర్మ అయిపోతుంది. కాబట్టి మనల్ని బందీ చేసేస్తుంది ఆ కర్మ. సో మన కర్మలు మనల్ని, మనుష్యులను ఎలా అయితే బందీలు చేసేస్తున్నాయో, ఆ ముడులు పడిపోయిన వ్రేళ్ళు ఈ కర్మబంధాలను సూచిస్తున్నాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. కర్మానుబంధీని మనుష్యలోకే. సో మనుష్యులు ఈ వృక్షం వేళ్ళు కింది ముఖంగా వెళ్తూ మానవ సమాజం యొక్క కామ్య కర్మలకు బంధించబడి ఉంటాయి అని చెప్తున్నారు. సో ఇంద్రియ విషయాలు ఏమిటి అంటే, ఉమామహేశ్వరి మాతాజీ రూపము, రుచి, రూపం, వాసన, స్పర్శ, వినికిడి. గుడ్, వెరీ గుడ్, కరెక్ట్. సో ఒక్కొక్క విషయాన్ని మన ఒక్కొక్క ఇంద్రియ స్వీకరిస్తుంది. హరీష్ ప్రభుజీ దుఃఖము అన్నారు. ఇంద్రియ విషయాలు అంటే ఇంద్రియ గ్రాహ్య విషయాలు. గ్రాహ్య అంటే ఏంటి? ఇంద్రియాలు గ్రహించే విషయాలు. గ్రహించే అంటే ఏంటి? ఇంద్రియాలు స్వీకరించే విషయాలు. ఏం స్వీకరిస్తాయి? కళ్ళు ఏం స్వీకరిస్తాయి? కళ్ళ ముందు కనిపించేదంతా స్వీకరిస్తుంది కన్ను. ముక్కేం స్వీకరిస్తుంది? వాసనలన్నీ స్వీకరిస్తుంది. రూపం స్వీకరించదు కదా ముక్కుకు శబ్దం స్వీకరించదు కదా. ఒక్కొక్కటే స్వీకరిస్తుంది. మరి చెవు ఉందంటే రూపం స్వీకరించలేదు, వాసన స్వీకరించలేదు, శబ్దాన్ని స్వీకరిస్తుంది. నోరంతే, కంటి ముందు కనిపిస్తోంది. ఏదైనా ఉంది అంటే నోటికి దాని రుచి తప్ప వేరేది స్వీకరించలేదు. చర్మానికి ఏది తెలియదు, స్పర్శ అంటుకుంటే అది ఎలా ఫీల్ అవుతాము అనేది చర్మానికి తెలుస్తుంది, స్పర్శాజ్ఞానం. సో అది మనం ఇది చాలా ఇంపార్టెంట్ పాయింట్. మీరు తెలుసుకోవాలి. ఈ భగవద్గీత క్లాస్ అయిన తర్వాత మీకు ఈ విషయం తెలియాలి. ఇంద్రియ గ్రాహ్య 5 ఇంద్రియాలు ఉన్నాయి. 13th చాప్టర్ లో చాలా వివరంగా శరీరం యొక్క కంపోనెంట్స్, భాగాలు, విభాగాలను చదివాం. 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు. అంటే పని చేయటానికి ఉపయోగపడే ఇంద్రియాలు ఏమిటి? వాక్పాణి పాద పాయుపస్థ అనే మాట గుర్తుంచుకుంటే గుర్తొచ్చేస్తాయి. లేదంటే కనీసం వాక్కు, పాణి చేతులు, కాళ్ళు, 2 జననాంగాలు, ఈ 5 కలిపి కర్మేంద్రియాలు. సరే, జ్ఞానేంద్రియాలు మీ అందరికీ తెలుసని అనుకుంటున్నాను. కళ్ళు, ముక్కు, చెవి, నోరు, స్పర్శ, ఇవి జ్ఞానేంద్రియాలు. 5, 10. ఇంకొక 5 చూసాం, పంచభూతాలు. ఆ పంచభూతాలతో మన శరీరం తయారైంది అనుకున్నాం. సో 15 అయ్యాయి. గాలి, నీరు, అగ్ని, భూమి, వాయువు, మరి జలం, ఈ 5 కలిపి పంచభూతాలు. ఏదైనా ఈ ప్రపంచంలో ఆకారం అనేది ఉంది అంటే ఈ పంచభూతాలతో తయారైంది. సో 15 అయ్యాయి. 5 పంచభూతాలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, 15. ఇంకపోతే మిగిలిన 5 ఏం చెప్పుకున్నాము? స్పర్శ రూప రసగంధ అని చెప్పుకున్నాం. సో స్పర్శ అంటే టచ్, రూపము మరి అంటే కంటికి కనిపించేది, రస నోటికి, గంధ ముక్కు, ఇవన్నీ కూడా మరి ఇంకొక 5 ఉన్నాయన్నమాట. శబ్ద రూప స్పర్శ రసగంధ, శబ్దమేమో చెవి. సో ఈ 5 ఇంద్రియ గ్రాహ్య విషయాలు. ఇంద్రియాలు ఉన్నాయి, కళ్ళు, ముక్కు, చెవి, నోరు. ఇవి మనకి విషయాలు సప్లై చేస్తేనే కదా వాటి ఉపయోగం. కన్నుందంటే చూసింది ఏదో, కనపడకపోతే ఇంకా కంటికి ఉపయోగం ఏముంది? మరి చెవి ఉందంటే శబ్దాన్ని గ్రహించలేకపోతే చెవి ఉండి మాత్రం ఉపయోగం ఏముంది? ముక్కు వాసన గ్రహించి మనకి చెప్తేనే కదా వాసన ఎలా ఉందని తెలిసేది. సో ఈ ఇంద్రియ ఏమేమి అబ్జర్వ్ చేసి మనకు ఏ విషయాలను మన మైండ్కి అందజేస్తున్నాయి ఈ ఇంద్రియాలు అనే మాటకు అర్థమే ఇంద్రియ గ్రాహ్య విషయాలు. ఇవి ఈ విషయాలను గ్రహించి మన మైండ్కి ఆ ఇన్ఫర్మేషన్ సప్లై చేస్తున్నాయి అన్నమాట. సో అది ఇక్కడ మీకు ఇంద్రియ గ్రాహ్య విషయాలు అన్న మాట ఎందుకు వచ్చింది అంటే, ఇందుకు ఆ ఇంద్రియాలు ఈ విషయాలన్నిటినీ స్వీకరించి అవేమిటో మన మనస్సుకు, మైండ్కి అందజేస్తున్నాయి ఆ ఇన్ఫర్మేషన్. అందుకనే ఇంద్రియ గ్రాహ్య విషయాలు. ఇంద్రియాలు స్వీకరించేవి ఏమిటి? ఏం స్వీకరిస్తాయి? చెవు శబ్దాన్ని, ముక్కు వాసనని, ఎట్సెట్రా ఎట్సెట్రా చెప్పుకున్నాం కాబట్టి. శివలీల మాతాజీ శ్రవణం, మననం, స్పర్శ, రుచి, వాసన. ఓకే, వెరీ గుడ్. హరే కృష్ణ మాతాజీ, కరెక్ట్. సో అందుకని ఈ పాయింట్ మీరు తెలుసుకోవడం ముఖ్యం. సో ఒక మాట గుర్తుంచుకోవడానికి ట్రై చేయండి. గుర్తు లేకపోతే కనీసం ఏమిటి ఆ విషయాలన్నా ట్రై చేయండి. శబ్ద
రూప స్పర్శ రస గంధ. రూప స్పెల్లింగ్ తప్పైంది. సో శబ్ద రూప స్పర్శ రసగంధ అది చాట్ బాక్స్ లో టైప్ చేశాను. ఇవి ఇంద్రియ గ్రాహ్య విషయాలు. సో ఈ పంచభూతాలు 5 శరీరం తయారైన వాటితో, మరి తర్వాత ఈ శరీరంలో ఉన్నది ఏమిటి, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, ఆ 15 ప్లస్ ఇంద్రియాలు గ్రహించే ఈ విషయాలు 5, మొత్తం 20, 15 ప్లస్ 5. ఆ తర్వాత సూక్ష్మ శరీరం ఒకటి ఉంది. ఇవన్నీ కనపడవచ్చు, బట్ సూక్ష్మ శరీరం అంటే అసలు మన కంటికి కనపడింది ఏమిటి, మనసు, బుద్ధి, అహంకారము. ఆ తర్వాత అవ్యక్తము అని కూడా ఒకటి చెప్తున్నాము. సో ఇవన్నీ కూడా ఇంద్రియ గ్రాహ్య విషయాలు. సో ఇంతకీ ఇవన్నీ ఎందుకు చెప్పుకున్నాం, ఈ కొమ్మలన్నీ కూడా ఇంద్రియ గ్రాహ్య విషయాలు, అంటే శబ్ద రూప స్పర్శ రసగంధాలు అనమాట. ఇవి అంటే ఆ కొమ్మలన్నీ వీటిని అట్రాక్ట్ చేస్తున్నాయి. మరి మన శరీరం మనకు కనిపించేది, వినిపించేది ఇవన్నీ తీసుకుని మన మైండ్కి ఎలా సప్లై చేస్తోంది మన ఇంద్రియాలు, అలాగే ఈ కొమ్మలు ఈ విషయాలను తీసుకునేవిగా సూచిస్తున్నాయి. దానికి రిప్రజెంటేషన్ అన్నమాట మన ఇంద్రియ గ్రాహ్య విషయాలకు. ఇవన్నీ మరి చెట్టుకు ఈ కొమ్మల ద్వారా తెలుస్తోంది అని చెప్తున్నారు. కాబట్టి ఈ కొమ్మలన్నీ ఇంద్రియ గ్రాహ్య విషయాలు. ఈ వ్రేళ్ళు ఎలా ఉన్నాయంటే మన కామ్యకర్మలు మనల్ని ఎలా అయితే బందీ చేసేస్తాయో, మనం చేసే పనులు, మన కర్మలు, అది సూచిస్తున్నాయి ముడిపడిపోయిన వ్రేళ్ళు అని చెప్తున్నారు. సో అయితే ఈ వృక్షం తల్లక్రిందులుగా ఉందని చూసాం కదా. సో అది మరి ఇక్కడ ఏదైనా నీటిలో చూస్తే తల్లక్రిందులుగా కనిపిస్తుంది మనకు ఒక చెట్టు. సో అలా తల్లక్రిందులుగా ఉన్న చెట్టులాగా ఈ అశ్వత్థ వృక్షం ఉంటుంది. కానీ ఇక్కడ కూడా చూస్తున్నాం ప్రతిబింబం ఎప్పుడు కూడా మరి తల్లక్రిందులుగా ఉంటుంది. సరే, ఇకపోతే ఈ చెట్టు యొక్క పైన మన భౌతిక ప్రపంచాన్ని సూచిస్తోంది. అది ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి విషయం. ఇక్కడ ప్రతిబింబిస్తోంది అంటే నీటిలో ప్రతిబింబిస్తే చెట్టు తలక్రిందులుగా మనకు కనపడుతుంది. ఈ చెట్టు దేనిలో ప్రతిబింబించి ఇలా తలక్రిందులుగా కనపడుతోంది అంటే కోరిక అనేటటువంటి ఒక నీటిలో అది ప్రతిబింబిస్తోంది. సో దేనికి ప్రతిబింబం ఇది? ఆధ్యాత్మిక ప్రపంచానికి ప్రతిబింబము. ఇది ఒక ముఖ్యమైన పాయింట్. ఈ ఇది ఏమిటి అంటే అసలు ఈ తల్లక్రిందులుగా ఉన్న చెట్టు ఏమిటి ఏంటో చెట్టు చూపిస్తున్నారు, ఈ తల్లక్రిందులుగా ఉంది ఏమిటంతా అని మనకి చాలా కన్ఫ్యూజింగ్ గా, సెన్స్లెస్ గా అనిపిస్తుంది. ఈ తల్లక్రిందులుగా ఉన్న చెట్టు ఏమిటి అంటే మన భౌతిక ప్రపంచము. ఈ భౌతిక ప్రపంచంలో మనకు 14 లోకాలు ఉన్నాయని నిన్న కూడా చూసాం. ఏది పైలోకాలు, మధ్యలోకం, భూలోకం, కింద మరి ఈ కింది లోకాలు అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకాలు కింద ఉంటే, పైన సత్యలోకం అన్నిటికంటే పైన బ్రహ్మలోకం ఉంటుంది. ఆ తర్వాత మరి మహర్లోకం, సువర్లోకం, ఇవన్నీ కూడా తపోలోకం, ఇవన్నీ పైన ఉంటాయని చూసాం. కాబట్టి ఈ యొక్క చెట్టు తల్లక్రిందులుగా ఉన్నది అంటే ఇది దేని రిఫ్లెక్షన్ అంటే ఆ స్పిరిచువల్ వరల్డ్ కి రిఫ్లెక్షనే మన భౌతిక ప్రపంచము. సో ఈ మొత్తం భౌతిక ప్రపంచం కూడా స్పిరిచువల్ వరల్డ్, ఆధ్యాత్మిక ప్రపంచం, భగవత్ ప్రపంచానికి ఇది రిఫ్లెక్షన్ అన్నమాట. సో దేనిలో రిఫ్లెక్ట్ అవుతుంది అంటే కోరిక అనే నీటిలో రిఫ్లెక్ట్ అవుతుంది. కాబట్టి అది ఇక్కడ ముఖ్యంగా మనం అర్థం చేసుకోవాల్సింది. అంటే ఆధ్యాత్మిక ప్రపంచం లాంటి ఉత్తమమైన పరంధామం, భగవంతుడి యొక్క ధామం నీటిలో ప్రతిబింబించేసరికి, కోరిక అనే నీటిలో ప్రతిబింబించేసరికి ఇలా భౌతిక ప్రపంచంలాగా తల్లక్రిందులు అయిపోయింది. అక్కడ ఉన్నవన్నీ కూడా, సుగుణాలన్నీ కూడా ఈ ప్రపంచంలో లేవు, తలక్రిందులు అయిపోయింది. ఎందుకు? కారణం ఏమిటి అంటే కంప్లీట్ కారణం ఈ కోరికయే. ఆ కోరికలో ప్రతిబింబించేసరికి అంతా కూడా తల్లక్రిందులైపోయింది. ఆ ధర్మాలన్నీ, ఆ సుఖము, ఆ సచ్చిత్తానంద తత్వం అంతా కూడా తల్లక్రిందులు అయిపోయి దేంతో పోషించబడుతోంది? ఈ సత్వరజస్తమో గుణాలతో పోషించబడి ఉంటుంది. ఇంద్రియ విషయాలు అన్నిటినీ కూడా
తీసుకుంటూ చుట్టూ ఉన్న వాటిని మనుషుల్ని ఈ రకంగా ప్రలోభ పెడుతుంది అని అర్థం. కాబట్టి ఇది బేసికలీ మన భౌతిక ప్రపంచం, ఈ తల్లక్రిందులుగా ఉన్న చెట్టు. ఈ భౌతిక ప్రపంచం ఎలా ఉంటుందంటే చూసాం, పైన సత్యలోకం, ఆ తర్వాత దేవలోకం, దేవతలు కనపడుతున్నారు, ఆ తర్వాత మరి ఋషులు వాళ్ళు ఉన్నారని చూస్తున్నాం, మధ్యలోనేమో భూలోకం ఉందని చూస్తున్నాం మనుషులను, ఆ తర్వాత మరి కింద అధలోకాలు, కింది లోకాలంటే జంతురాజ్యం అని బ్రాడ్ గా చెప్తూ జంతువులను చూపిస్తున్నారు, అంటే క్రింది లోకాలని అర్థం. సో 14 లోకాలు ఉన్న ముల్లోకాలు అంటూ ఉంటాం. ఎందుకు? పైలోకం, మధ్యలోకం, కింది లోకాలు అని బ్రీఫ్ గా మనం అంటూ ఉంటాం. సో పై లోకాలన్నీ ఇక్కడ ఉంటే, మధ్యలోకం మనుష్యలోకం ఇక్కడ ఉంది, కింద జంతురాజ్యం అని ఇక్కడ చూపిస్తున్నారు. ఈ చెట్టు భౌతిక ప్రపంచానికి చిహ్నము, ఈ తల్ల క్రిందులుగా ఉన్న చెట్టు. సో నరూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠ అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా. సో తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. సో ఈ వృక్షం యొక్క నిజరూపం ఈ లోకంలో ఎవరికి తెలియదు. నరూపమస్యేహ తథోపలభ్యతే, ఎవ్వరికి దీని యొక్క నిజరూపం తెలియదు. నా అంతో నచ ఆది నచ సంప్రతిష్ట, దీనికి బిగినింగ్ ఏదో, దీనికి అంతం ఏదో, బిగినింగ్ ఏదో, మధ్య ఏదో ఎవరికి ఈ లోకంలో తెలుసుకోలేరు ఈ వృక్షానికి. అశ్వత్థమేనం సువిరూఢ మూలం, ఈ అశ్వత్థ వృక్షాన్ని మూలంతో సహా, రూట్స్ తో సహా సువిరూఢంగా అసంగ శస్త్రేణ, అటాచ్మెంట్ అనే ఆయుధంతో, దృఢ చిత్తంతో, డిటర్మినేషన్ తో, పట్టుదలతో నరికివేయాలి అని చెప్తున్నారు. కాబట్టి ఈ వృక్షం యొక్క నిజరూపం ఈ లోకంలో ఎవ్వరికి తెలీదు. దాని బిగినింగ్ ఏంటి, ఎండ్ ఏమిటి, మధ్య ఏమిటి అనే విషయం ఈ లోకంలో ఎవరు కూడా అర్థం చేసుకోలేరు. కానీ లోతుగా నాటుకున్న వేళ్లతో విలసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని సువిరూఢ మూలం అంటే బాగా లోతుగా ఉన్న మూలంతో సహా దీన్ని అసంగ శస్త్రేణ, వైరాగ్యం అనే ఖడ్గంతో, దృఢ చిత్తంతో ఖండించి వేయాలి. కాబట్టి ఈ వృక్షాన్ని అంటే భౌతిక ప్రపంచాన్ని ఖండించమని కాదు, ఈ వృక్షం చూపించేటటువంటి ఈ బంధాలు గాని, మరి వ్రేళ్ళు బంధాలు అన్నారు, మరి కొమ్మలు ఏమంటున్నారు, ఇంద్రియ గ్రాహ్య విషయాలు, ఈ ఇంద్రియ గ్రాహ్య విషయాల యొక్క ప్రలోభాలను, ఈ కామ్యకర్మల మీద ఉన్న ఆసక్తి ప్రతిఫలాపేక్షను వైరాగ్యం అనే ఖడ్గంతో, దృఢ చిత్తంతో ఖండించి వేయండి. అంటే ఆ వైరాగ్యంతో మనం ఎప్పుడైతే ఈ సెన్సెస్ ని ఏమని చెప్పారు ఇక్కడ, శబ్దరూప స్పర్శ రసగంధాలు చెట్టు కొమ్మలని చెప్తున్నారు. సో ఆ కొమ్మలు సూచించే ఆ శబ్దరూప స్పర్శ రసగంధాలను మనం కంట్రోల్ చేసుకుని, ఈ కర్మబంధాలు అంటించుకోకుండా, అంటే ప్రతిఫలాపేక్షను వదులుకుని, వైరాగ్యం అంటే ఏమిటి, త్యాగం చేయటం, వదిలేసుకోవటం. ఏం వదిలేసుకోవాలి ఇక్కడ, ప్రతిఫలాపేక్ష, కర్మలు చేసినప్పుడు, యాక్షన్ చేసినప్పుడు ప్రతిఫలాపేక్ష వదులుకోగలగాలి, ఈ ఇంద్రియ ప్రలోభాల నుంచి అతీతంగా వెళ్ళగలగాలి. ఇంద్రియాలు ప్రలోభ పెట్టినా మనం ప్రలోభ పడకుండా కంట్రోల్ చేసుకోవాలి. ఇది కూడా వైరాగ్యంతోనే సాధ్యం మరి. కాబట్టి ఈ రెండు వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయండి. ఆ తరువాత తతఃపదం అంటే తరువాత, తతఃపదం తత్పరిమార్గితవ్యం యస్మిన్ గతా నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. సో ఈ తతః పదం తరువాత తత్పరిమార్గితవ్యం, మార్గదర్శకం ఏమిటో పరమ పదాన్ని వెతుక్కోవాలి. మనకు మార్గమైనటువంటి, మనందరికీ కూడా మార్గం ఏమిటి, పరమపదాన్ని వెతుక్కోవటమే మనందరి యొక్క ధ్యేయం, ఫైనల్ గమ్యం. మన యొక్క గమ్యం ఏమిటంటే భగవంతుని చేరుకోవటం. కాబట్టి ఈ వృక్షాన్ని మనం వైరాగ్యంతోనూ దృఢ చిత్తంతోనూ కూడా కట్ చేసి మనం ఈ
పరమపదాన్ని, భగవంతుడి యొక్క మార్గాన్ని వెతుక్కోవాలి. యస్మిన్ గతాన నివర్తంతి భూయ. ఏమిటి భగవంతుడి యొక్క పరమపదం ఎలా ఉంటుంది? అక్కడికి వెళ్ళిన వాళ్ళు తిరిగి మళ్ళీ రారు. నివర్తంతి భూయ, నా నివర్తంతి భూయ. నివర్తంతి అంటే తిరిగి రావు, నా నివర్తంతి అంటే వెనక్కి మళ్ళీ రారు, తిరిగి రారు. భూయ మళ్ళీ అని అర్థం. సో అక్కడికి వెళ్ళిన వాళ్ళు యస్మిన్ గత, అక్కడికి ఎవరైతే వెళ్తారో మళ్ళీ తిరిగి వెనక్కి రారు. అలాంటి పరమపదాన్ని, భగవంతుడి పరమపదాన్ని వెతుక్కోవాలి. తమేవ చాద్యం పురుషం ప్రపద్యే. ఎవరి నుంచి అయితే ఈ ఆది పురుషుల నుంచి సమస్తం కూడా యతః ప్రవృత్తి ప్రస్కృత పురాణి, ఎవరి నుండి అయితే సమస్తం కూడా ప్రారంభమైందో ఈ పరమ పురుషుడి నుంచి, అలాంటి పరమ పురుషుణ్ణి ప్రపద్యే శరణు వేడాలి, ఆయన యొక్క శరణు పొందాలి అని చెప్తున్నారు. సో ఈ చెట్టు ఉంది, ఇది భౌతిక ప్రపంచానికి చిహ్నం. ఇది కోరిక వల్ల ఇలా తలక్రిందులు, ఆధ్యాత్మిక ప్రపంచం కోరిక వల్ల ఇలా తలక్రిందులై ఉన్నది భౌతిక ప్రపంచం అని చెప్తున్నారు. సో ఈ వృక్షాన్ని మనం ఎలా దాటాలి? కట్ చేయడం అంటే ఏమిటి? దాటి మనం పైన ఉన్న ఆధ్యాత్మిక ప్రపంచానికి ఎలా వెళ్ళాలి అంటే వైరాగ్యము అనే ఖడ్గంతో. వైరాగ్యం రావాలంటే ఏం కావాలి? దృఢచిత్తం, పట్టుదల, శ్రద్ధ ఉండాలి. శ్రద్ధ లేకుండా వైరాగ్యం తెచ్చుకుందాం అంటే కుదరదు. అక్కడే సాధన యొక్క ముఖ్య పాయింట్. శ్రద్ధ, పట్టుదల, దృఢచిత్తం ఉంటేనే సాధన చేయగలం. అట్లా సాధన చేసినప్పుడే ఈ వైరాగ్యం అనేది మనకు వస్తుంది. సో ఆ తర్వాత తెచ్చుకున్న తర్వాత పునర్జన్మ లేకుండా చేసే పరమపదం ఎక్కడుందో భగవంతుణ్ణి అది వెతకాలి. ఎవరి నుంచి సమస్తం ఆరంభమైందో, ఎవరి నుంచి అనంతకాలంగా ఈ సమస్తం కూడా వ్యాపించి ఉన్నదో అలాంటి పరమ పురుషుణ్ణి శరణు వేడాలి. భక్తికి నిర్వచనం శరణాగత తత్వం. కాబట్టి ఆ శరణాగత తత్వాన్ని మనం అలవర్చుకోవాలి. సో ముందు ఇంద్రియాలను ఈ కంట్రోల్ చేసుకుని, ఈ కామ్యకర్మలు చేసినప్పుడు ప్రతిఫలాపేక్ష వదులుకునే వైరాగ్యాన్ని అలవర్చుకుని భగవంతుణ్ణి, ఆ పరమపదాన్ని చేరుకోవడానికి ఆయన్ను శరణు వేడాలి అని చెప్తున్నారు. అప్పుడు ఆయన పరమపదం దొరికితే మళ్ళీ ఈ భూప్రపంచంలోకి, ఈ భౌతిక జగత్తులోకి వచ్చే అవసరం లేదు. జన్మ మృత్యు జరా వ్యాధి ఉన్న ఈ లోకంలోకి మళ్ళీ రావక్కర్లేదు. నిర్మాణమోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామా ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. ఇంకా కూడా చెప్తున్నారు, ముందు వైరాగ్యంతో ఖండించండి, మరి దృఢ చిత్తంతో అని చెప్పారు. తర్వాత భగవంతుణ్ణి, పరమపదాన్ని వెతుక్కుంటూ భగవంతుణ్ణి శరణు వేయండి అని చూసాం ఇంతకు ముందు శ్లోకంలో. ఇప్పుడేం చెప్తున్నారంటే నిర్మాణ మోహ అంటే మిథ్యా గొప్పతనము, మోహము, జిత సంగదోష అటాచ్మెంట్స్, రాగ ద్వేషాలను జయించి, జిత అంటే జయించి, రాగద్వేషాలను, అనురాగ దోషాన్ని జయించి, ఆధ్యాత్మనిత్య నిత్యమైనదేమిటో అర్థం చేసుకుని, వినివృత్త కామాలన్నిటినీ, కోరికలన్నిటినీ వదిలిపెట్టి, ద్వంద్వైర్విముక్త ద్వంద్వాల నుంచి విముక్తులై. ద్వంద్వాలు అంటే ఆపోజిట్స్ అంటే ఏమిటి? మనం చూసాం, సుఖము, దుఃఖము, శత్రువు, మిత్రుడు, పొగట్ట, నింద, గౌరవం, అవమానం, ఇవన్నీ ఆపోజిట్స్. వీటన్నిటి నుంచి విముక్తులు అవ్వడం అంటే ఏమిటి? ఏది మనకి ఆ రెండిట్లో ఏది దొరికినా మనం ఒకే రకంగా ఉండటం. శత్రువు అయినా, మిత్రుడైన, సుఖమైన, దుఃఖమైన, అవమానమైన, గౌరవమైన, నిందైన, ప్రశంస అయినా, ఏదైనా రెండు ఆపోజిట్స్ లో ఏదొచ్చినా మనకి మనం బ్యాలెన్స్డ్ గా ఒకే రకంగా ఉండటం, రియాక్ట్ అవ్వకుండా. అది ద్వంద్వాల నుంచి విముక్తులు అవటం అంటే అర్థం. సుఖ దుఃఖ సంజ్ఞ, సుఖ దుఃఖాలనేటటువంటి ఈ ద్వంద్వాల నుంచి విముక్తులు అవటం. ఇది సుఖము, ఇది దుఃఖము. మనకు సుఖం వస్తే బాగుండు, దుఃఖం వస్తే కష్టం, ఇవన్నీ వదులుకుని ఏదైనా ఒకటే అనేటటువంటి స్టేజ్ కి రాగలిగినప్పుడు గచ్చంత్యమూఢ. సో అప్పుడు పదమవ్యయం వాళ్లకు శాశ్వతమైన, అలా ఉండి భగవంతుణ్ణి శరణు పొందేవారు శాశ్వతమైన బ్రహ్మపదాన్ని, అవ్యయమైనటువంటి, నాశనం లేని శాశ్వతమైన ఆ బ్రహ్మపదాన్ని పొందుతారు అని చెప్తున్నారు. మిథ్యా గొప్పతనం, మోహం, అనురాగ దోషాన్ని జయించి నిత్యమైనదేమిటో అర్థం చేసుకున్నవారు కోరికలన్నిటినీ వదిలి
సుఖదుఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషునికి శరణొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. అంటే దీని అర్థం ఇవన్నీ భగవంతుడు ఇంకా డీటెయిల్ గా చెప్తున్నారు. బ్రీఫ్ గా ఇంతకు ముందు శ్లోకంలోనే చెప్పారు. వైరాగ్యంతో, వైరాగ్యానికి నిర్వచనం ఇది. వైరాగ్యం అంటే ఏమిటి అంటే ఈ స్టేజ్ లో ఉండగలగటమే వైరాగ్యం. నతద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా నివర్తంతే తద్ధామ పరమం మమ. సో ఇంతకు ముందు శ్లోకంలో వీళ్ళు ఇలా ఉన్న వాళ్ళందరూ కూడా ఇలా ఉండి భగవంతుని శరణొచ్చేవారు ఈ శాశ్వతమైన ఈ బ్రహ్మపదాన్ని, ఆధ్యాత్మిక లోకాన్ని పొందుతారని చెప్పారు కదా. ఆ లోకం ఎలా ఉంటుంది అన్నది ఈ శ్లోకంలో చెప్తున్నారు. నతద్భాసయతే సూర్యో, సూర్యుడి వల్ల వెలుగు ప్రకాశించదు. నశశాంకో, చంద్రుడి వల్ల కూడా ప్రకాశింపదు. పావక, అగ్ని వల్ల కూడా అది ప్రకాశింపదు. అంటే ఏమిటి? అది ప్రకాశవంతమైన ఆ లోకం వీటన్నిటి వల్ల ప్రకాశవంతం అవ్వడం లేదు. ఇవి మనకు ప్రకాశం కావాలి, వెలుగు కావాలంటే సూర్యుడు కావాలి, లేదా చంద్రుడు కావాలి, లేదా అగ్ని ఇప్పుడు ఎలక్ట్రిసిటీ అనుకోవచ్చు. ఈ మూడు ఉంటేనే మనకు వెలుగు, ప్రకాశత్వం ఈ భూమి మీద మనం చూస్తాం ఈ భౌతిక ప్రపంచంలో. కానీ భగవంతుడి యొక్క ఈ ఆధ్యాత్మిక పరంధామానికి ఇవేవి అక్కర్లేదు. అక్కడ వెలుగుకు ఆయన యొక్క స్వయం ప్రకాశత్వంతోనే అది వెలిగిపోతూ ఉంటుంది అని అర్థం. యద్గత్వానా నివర్తంతే, ఎవరైతే ఇక్కడికి వెళ్ళారో నా నివర్తంతే, తిరిగి మళ్ళీ రారు. తద్ధామ, అటువంటి ధామం పరమం మమ, అటువంటి దివ్యమైనటువంటి ధామం మమ, నా యొక్క ధామము అని అర్థం అన్నమాట. కాబట్టి నా దివ్యధామం ప్రకాశింపబడటానికి సూర్యుడు గాని, చంద్రుడు గాని, విద్యుత్తు గాని అవసరం లేదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి మళ్ళీ తిరిగి రారు. అటువంటి పరమ దివ్యమైన ధామం, పరంధామం నా యొక్క ధామము అని భగవంతుడు చెప్తున్నారు. ఇక్కడ ఆ పరంధామాన్ని మనకి జస్ట్ ఒక ఐడియాగా చిత్రకారులు చూపిస్తున్నారు. సో ఇక్కడ ఇంకొక ఆన్సర్ వచ్చింది. ఇంద్రియార్థాలు ఆకాశం, శబ్దం, వాయువు, శబ్ద స్పర్శ, అగ్ని, శబ్ద స్పర్శ రూపము, నీరు, శబ్ద స్పర్శ రూప రుచి, భూమి శబ్ద స్పర్శ రూప రసగంధాలు కలిగి ఉంటుంది. వెరీ గుడ్ భవానీ మాతాజీ. అన్ని ఆకాశానికి శబ్దం అని, వాయువుకు శబ్దము స్పర్శ ఉన్నదని, అగ్నికి ఈ మూడు కూడా ఉన్నాయి, ప్లస్ ఈ రెండు ప్లస్ అగ్నికి రూపం కూడా ఉందని, నీరుకు ఈ 3 ప్లస్ రుచి కూడా ఉందని, భూమికి 5, ఈ 4 ప్లస్ వాసన కూడా ఉన్నాయని చాలా క్లియర్ గా రాశారు భవానీ మాతాజీ. వెరీ గుడ్ మాతాజీ. హరే కృష్ణ. ఓకే, సో అది భగవంతుడు సో తన ధామం ఎలా ఉంటుందో వివరించి ఆ తర్వాత ఇంకేం చెప్తున్నారంటే మమైవ. ఇది చాలా ఇంపార్టెంట్ చాప్టర్. 15th చాప్టర్ ఒకటి, 12th చాప్టర్ ఒకటి. చిన్నవి రెండిట్లో 20 శ్లోకాలే ఉంటాయి. కానీ చాలా మంది అన్ని శ్లోకాలు కంటత చేస్తూ ఉంటారు. ఎందుకంటే అది భక్తి యోగం యొక్క ఎసెన్స్ ఏమిటో 12th చాప్టర్ లో చెప్పారు. 15th చాప్టర్ లో మరి ఈ వేదాంతం చెప్పారు. అసలు ఈ భౌతిక ప్రపంచం ఏమిటి అంటే కరెక్ట్ గా ఆధ్యాత్మిక ప్రపంచానికి ఆపోజిట్, తలక్రిందులుగా ఉంది. ఎందుకు ఆపోజిట్ అయింది? కోరికలో అది ప్రతిబింబించబట్టి. అంటే కోరిక అన్నదే ఈ కంప్లీట్ గా మిగిలిన ఈ భౌతిక ప్రపంచంలో అన్ని బ్యాడ్ క్వాలిటీస్ కి మూల కారణం కోరికే. ఆ కోరిక వల్లే కోపాలు, తాపాలు, ఈర్ష్యలు, అసూయలు, గర్వాలు అన్నీ కూడా దాని వల్లే జనిస్తాయి. కాబట్టి ఆ కోరికలో ప్రతిబింబించేసరికి ఇలా అయిపోయింది భౌతిక ప్రపంచం. ఎలా దీనిని మనం దాటుకుని మళ్ళీ ఆధ్యాత్మిక ప్రపంచం చేరాలి అంటే ఈ తలక్రిందుల ప్రపంచం నుంచి ఎలాగంటే వైరాగ్యంతో, దృఢచిత్తంతో. వైరాగ్యం అంటే ఏమిటి? మరి కర్మఫలాల మీద అపేక్షను త్యాగం చేసి ఈ ఇంద్రియాలు చూపించే ప్రలోభాలకు అతీతంగా ఉండగలిగినప్పుడు, అవి చూపించినా మనం రియాక్ట్ అవ్వకుండా ఉండగలిగినప్పుడు మనకు ఆ స్టేజ్ వచ్చే అవకాశం ఉన్నది. అది మనకు వస్తుందా అని నిరుత్సాహం వద్దు. ఎందుకంటే మనం చేయవలసింది సాధన. ఆ సాధనలో మనం ఎక్కడున్నాం, సాధన చేస్తూ ఉంటే అదే సాధ్యపడుతుంది. ఎవరికి వీలైన మార్గంలో ఎవరికి ఎంత సాధనను బట్టి వాళ్ళు ఎంత స్టేజ్కి వెళ్తారు. ఏదైనా కానీ మన జాబ్ ఏమిటి అంటే సాధన. అందుకే
మనకు వస్తుందా రాదా అంటే ఆల్రెడీ ప్రతిఫలాపేక్ష మీద మనకు మైండ్ ఉందన్నమాట. వస్తుందా మోక్షం రాదా అనుకుంటున్నాం. అవన్నీ వదిలేసి ఈ వైరాగ్య తత్వాన్ని అలవర్చుకోవటమే మన డ్యూటీ. అంటే ఆ మార్గంలో ఉండటానికి సాధనం చేయాలి. చేస్తే తర్వాత ఆటోమేటిక్ గా భగవంతుడే చూసుకుంటారు. కాబట్టి మనం చూసుకోవాల్సింది ఈ ఇంద్రియాలను ఎలా కంట్రోల్ చేసుకుంటాం, భగవంతుడి మీద దృష్టి ఎలా తిప్పగలుగుతాం, ఆ శరణాగత తత్వాన్ని ఎలా అలవర్చుకోగలుగుతాం అన్నది సాధన చెయ్యాలి. అందుకే భగవంతుడి గురించి చింతించటం, ఆలోచించటం, స్మరించటం, తలుచుకోవటం చేసిన కొందికి మనకు అది డెవలప్ అవుతుంది. ఇంద్రియాల యొక్క ప్రభావం కూడా తగ్గుతూ వస్తుంది. మీరు మరి ఆ స్మరణ అనేది మరి భౌతిక ఈ కలియుగంలో అది ఒక్కటే మార్గం మనకు అని చెప్పి వేదాలు కూడా చెప్పాయి. సో స్మరించడం, అందుకే ఈ హరే కృష్ణ నామం చాలా మరి మనకి తేలికగా ఎన్నో 16 నామాలు ఉన్నాయి ఆ మంత్రంలో. అది చెప్పుకుంటూ ఉంటే మనకే డిఫరెన్స్ తెలుస్తుంది. అది స్మరించిన కొందికి మనం కొంచెం కామ్ అవటం, కొంచెం గొప్ప మన థింకింగ్ లో తేడా రావటం. సో ఆ సాధన అన్ని ఒక రోజులో రావు, 2 రోజుల్లో రావు, నెల రోజుల్లో రావు. బట్ క్రమేణ మనకు ఆ తేడా రావటం, క్రమేణ మనసు కొంచెం భగవంతుడి మీద తిరగటం, ఇవన్నీ కూడా జరుగుతాయి. కాబట్టి అందుకని స్మరణ అనేది చాలా ముఖ్యమైనది. హరే కృష్ణ. సో ఎనీవే ఇక్కడ ఇక్కడ మరి భగవంతుడు ఇప్పటి వరకు తన యొక్క లోకము ఇవన్నీ కూడా ఈ వేదాంతం మనకి చెప్పి మీనింగ్ ఇప్పుడేం చెప్తున్నారంటే మమైవాంశో జీవలోకే జీవభూత సనాతన మనస్సష్టాని ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. సో మమైవాంశో, నా అంశయే. ఎవరు? ఈ జీవలోకే, ఈ లోకంలో ఉన్న జీవరాశులందరూ నా యొక్క అంశయే. మరి ఆత్మ భగవంతుడి అంశే. ప్రతి ఒక్క దానిలో కూడా ఆత్మ ఉన్నది, కదిలేది, కదలని వాటిల్లో చెట్లలో కూడా ఉన్నదని చెప్పుకున్నాం కదా. అదే చెప్తున్నారు, నా యొక్క అంశే ఈ లోకంలో ఉన్న జీవరాశులందరూ. జీవభూత సనాతన. సో ఇవన్నీ కూడా శాశ్వతం అయినటువంటి ఈ జీవరాశులన్నిటి యొక్క ఆత్మ మరి శాశ్వతమే అని మనం చెప్పుకున్నాంగా. భగవదంశ కాబట్టి అది కూడా శాశ్వతం, సచ్చితానందం. దానికి పుట్టుక అజోనిత్య శాశ్వతోయం పురాణం 2nd చాప్టర్ లో చెప్పుకున్నాం. అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనం. ఎందుకంటే ఎప్పటి నుంచో ఉంది కాబట్టి. అదే ఇక్కడ మళ్ళీ చెప్తున్నారు, నా అంశ అయిన ఈ భౌతిక ప్రపంచంలో జీవులన్నీ కూడా నా శాశ్వతమైన అంశలే. కానీ మనశ్శష్టాని ఇంద్రియాణి, మనస్సుతో కూడి ఇంద్రియాలు 5, మనస్సుతో కలుపుకుంటే 6 ఇంద్రియాలు. మనస్సును కూడా ఒక ఇంద్రియంగా ఒక్కొక్కసారి రిఫర్ చేస్తాం. ఎందుకు అంటే ఈ ఇంద్రియాలన్నీ ఇన్ఫర్మేషన్ సప్లై చేస్తున్నాయి కదా. శబ్ద రూప స్పర్శ రసగంధాలు ఎవరికి సప్లై చేస్తున్నాయి? మనస్సుకు సప్లై చేస్తున్నాయి. వాటంతట అవి ఏమి డెసిషన్స్ తీసుకోవడం లేదు, ఈ పని చేయి ఆ పని చేయని. అవల్ల ఇన్ఫర్మేషన్ తీసుకుని మనస్సుకు అందిస్తున్నాయి ఆ ఇన్ఫర్మేషన్. అప్పుడు మనసు రియాక్ట్ అయిపోతుంది అనమాట. ఓ ఇది బాగుంది, ఇది కావాలి, ఓ ఇదేదో బాగా వినపడుతోంది, అది వినాలి, ఈ వాసన బాగుంది, ఈ వాసన చూస్తూ ఉండాలి. అట్లా మనసు డిసిషన్, ఈ ఇన్ఫర్మేషన్ తీసుకున్న మనసు డిసిషన్ తీసుకుంటూ ఉంటుంది. కాబట్టి ఈ ఇంద్రియాల్లో మనస్సు కూడా ఒకటిగా కలుపుతూ ఉంటారు. ఎందుకంటే మనం చేసే యాక్షన్స్ అన్నిటికీ ఈ 6 కూడా కారణం కాబట్టి. 5 ఇంద్రియాలేమో ఇన్ఫర్మేషన్ సప్లై చేస్తే మనస్సు ఏమో వెంటనే అవి సప్లై చేసిన దీనికి రియాక్ట్ అవుతూ ఉంటుంది. ఇక్కడ ఈ బొమ్మను మీరు ఇంతకు ముందు కూడా చూసే ఉంటారు. మరి 5 ఇంద్రియాలను గుర్రాలుగా పోల్చినట్లయితే ఇక్కడ మన కళ్ళు, ముక్కు, ఒక్కొక్క గుర్రం మీద ఒక్కొక్క ఇంద్రియం కనిపిస్తుంది. చెవి, ఇదంతా స్పర్శ, నోరు. సో ఈ కళ్ళం ఏమిటంటే మనస్సు. ఈ ఇంద్రియాలన్నీ ఇవన్నీ సప్లై చేసి ఇవి ఎటు పడితే అటు లాక్కుపోతూ ఉంటాయన్నమాట ఈ మనస్సును. అయితే బుద్ధి అనే సారథి ఆ కళ్యాణ్ణి వెనక్కి లాగుతుంది. ఇటు కాదు మనం వెళ్ళవలసింది, ఇటువైపు వెళ్ళాలి అని చెప్పేసి. సో తప్పు మార్గం కాదు, మనం రైట్ మార్గం వైపు వెళ్ళాలి అని బుద్ధి చెప్తూ ఉంటుంది. సో లోపల ఉన్న ఆత్మ సాక్షిభూతం, అంటే ఎందులో కల్పించుకోదు, అన్ని చూస్తూ ఉంటుంది. కానీ ఆత్మకు ఈ భౌతిక ప్రపంచ క్రియలతో సంబంధం లేదు. కాబట్టి ఈ యాక్షన్స్ అన్ని చేసేది ఇంతవరకే. ఈ ఇంద్రియాలు, మనస్సు, బుద్ధి. ఈ బుద్ధి చెప్తుంది, ఒక్కొక్కసారి మనసు వింటుంది, ఒక్కొక్కసారి వినదు. సో బుద్ధి కూడా అలాంటప్పుడు విననప్పుడు, మనసు డామినేట్ చేసినప్పుడు ఇంకేం చేయలేదు. అంటే గుర్రాలు ఎంత బలంగా లాక్కు వెళ్తాయో దానిని బట్టి ఇది కూడా రియాక్ట్ అవ్వచ్చు. సో ఎనీవే ఈ రకంగా వీటిని మనకి ఎక్స్ప్లెయిన్ చేశారు.
కాబట్టి ఈ భౌతిక ప్రపంచంలో ఉన్న జీవులందరూ కూడా నాశాశ్వత అంశాలే. కానీ బద్ధ జీవితం కారణంగా, అంటే ఈ భౌతిక ప్రపంచంలో ఈ బద్ధత్వం కారణంగా వాళ్ళు మనసుతో కలిగి ఉన్న ఈ 6 ఇంద్రియాలతో కష్టాలు పడుతున్నారు. కష్టాలు పడుతున్నారు అంటే మరి ఏమిటి? ఈ భౌతిక ప్రపంచంలోకి వచ్చినాక ప్రతిదీ మనకి ఏది సుఖం అనిపించదు. ఎప్పుడు ఏదో కావాలి, ఏదో కావాలి, ఏదో అసంతృప్తి ఉంటూనే ఉంటుంది. ఎన్ని ఉన్నా కూడా. మరి ఎంత ధనం ఉన్నా కూడా మనశ్శాంతి లేకుండానే ఉంటూ ఉంటుంది. అంటే దేనికి? కోరిక. ఏదో కోరిక తీరలేదు, తీరలేదు, తీరలేదు. ఇది కావాలి, అది కావాలి. అదేది లేని, అందుకే మనకొక సామెత కూడా ఉంది. ఏంటి? ఏమీ సంతృప్తితో ఉన్నవాడు అందరికంటే కూడా ధనవంతుడు అని. ఎవరైతే సంతృప్తిగా ఉండగలరో వాళ్ళే అందరికంటే ధనవంతులు అని. కాబట్టి ఆ కోరిక అనేది ఉండటం వల్ల ఈ ఆత్మ, ఇంత పవిత్రమైన భగవదంశ అయిన ఆత్మ ఉన్నప్పటికీ మనలో ఇదిగో వీటన్నిటి వల్ల, ఈ 6 వల్ల మనం ఇలా ఈ భౌతిక ప్రపంచంలో కష్టాలు పడుతున్నాము అని చెప్పి భగవంతుడు మళ్ళీ క్లియర్ గా ఎక్స్ప్లెయిన్ చేశారు. ఇంత భగవదంశ నా అంశ ఉండి కూడా వీళ్ళు ఈ మనసు వల్ల, ఇంద్రియాల వల్ల ఇలా అవస్థలు పడుతున్నారు ఈ భౌతిక ప్రపంచంలో. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. సో ఇంకొక విషయం కూడా చెప్తున్నారు. ఇప్పుడు వాయువు మన వాసనలను ఒక చోటు నుంచి ఒక చోటుకి గాలి తీసుకువెళ్తూ ఉంటుంది. మనం ఎక్కడైనా కూర్చుంటే సడన్ గా పూల వాసన వస్తుంది. ఇదేమిటి మల్లెపూల వాసన వస్తుంది, ఇక్కడెక్కడ చెట్టు లేదే అనుకుంటాం. పక్కన ఎక్కడో మనకు కనపడిన గోడ అవతల ఎక్కడో ఒక చెట్టు ఉంటుంది. ఆ చెట్టు మీద నుంచి మరి గాలి ఆ పరిమళాన్ని మోసుకొస్తుంది, మన ముక్కుకు అది తాకుతుంది. కాబట్టి అదే విధంగా మన శరీరం కూడా ఒక శరీరం నుంచి వేరొక శరీరం తీసుకున్నప్పుడు మనలో ఉన్నటువంటి స్ట్రాంగ్ ఫీలింగ్స్, కొన్ని ఆ భావాలు కూడా ఆ వేరే శరీరంలోకి తీసుకువెళ్ళటం జరుగుతుంది అని చెప్తున్నారు. ఇది చాలా ఇంపార్టెంట్ పాయింట్. మనం ఒక్కొక్కసారి చిన్నప్పటి నుంచే కొంతమందికి కొన్ని విషయాలంటే ఇష్టం, కొన్ని విషయాలంటే అయిష్టం ఉంటుంది. మరి సంగీతం అంటే ఇష్టం ఉంటుంది, నీళ్ళంటే భయం అంటారు కొందరు చిన్నప్పటి నుంచే, కొందరికి నీళ్ళంటే ఇష్టం ఉంటుంది. సో ఇవన్నీ కూడా పూర్వజన్మలో మనకున్నటువంటి స్ట్రాంగ్ ఫీలింగ్స్ ఈ శరీరంలో కూడా వస్తాయి అని చెప్పి ఇక్కడ భగవంతుడు చెప్తున్నారనమాట. కొంతమందికి చిన్నతనం నుంచే చిత్రలేఖనంలో నైపుణ్యం, మరి సంగీతం వినడంలో ఇంట్రెస్ట్, ఇటువంటివి ఉంటూ ఉంటాయి. సో ఆ స్ట్రాంగ్ ఫీలింగ్స్ అనేవి నెక్స్ట్ జన్మలో కూడా వస్తాయి. సో ఆ రకంగా ఏం చెప్తున్నారు? శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే. సో ఆ రకంగా జీవుడు ఇంకొక శరీరాన్ని తీసుకుని ఆ కొత్త శరీరంలో కూడా మళ్ళీ కొత్త ఇంద్రియాలు వస్తాయి కదా, కళ్ళు, ముక్కు, చెవి, వాటితో మనస్సుతో కలిపి మళ్ళీ ఈ భావాలన్నింటినీ ఎక్స్పీరియన్స్ చేయటం మొదలు పెడతాయి అని చెప్పి చెప్తున్నారనమాట. అందుకని అతను మళ్ళీ ఇంద్రియ ప్రత్యేకమైన దానికి అనుకూలమైన ఇంద్రియ విషయాలను అతను అనుభవిస్తూ ఉంటాడు. సో స్ట్రాంగ్ ఫీలింగ్స్ ఉన్నప్పుడు అది నెక్స్ట్ జన్మకు కూడా వెళ్ళి మళ్ళీ మనం ఆ థాట్స్ తో ఉండొచ్చు. అందుకే మనస్సును కంట్రోల్ చేసుకోవటం అనేది చాలా ఇంపార్టెంట్. ఇలాగే ఇక మనం పోయిన పొడుగుతూ ఇలాగే ఇక్కడ మనకు చూపిస్తున్నారు. ఈ వరాహము బురదలో ఎలా అయితే మరి అది అక్కడే ఉంటూ నాకు అదే బాగుంది అనుకుంటూ ఉంటుందో, మనం కూడా ఇలా శరీరాలు మార్చుతూ ఉన్నప్పటికీ కూడా ఇక అదే భావాలతో అలాగే కొట్టుకుంటూ ఉంటాము అనే అర్థం అన్నమాట ఇక్కడ. కాబట్టి ఈ భావాలు ఏదైనా సరే, మనస్సు అంత స్ట్రాంగ్ ఫీలింగ్స్, మైండ్ ని కంట్రోల్ చేసుకోవటం ఎంత ఇంపార్టెంటో మనకి ఇక్కడ అర్థం అవుతుంది. ఈ స్ట్రాంగ్ ఫీలింగ్స్, లైక్స్, డిస్లైక్స్, ఈర్ష్యలు, ద్వేషాలు ఇవి పెట్టుకున్నప్పుడు అలాంటి స్వభావమే మళ్ళీ మనకి నెక్స్ట్ జన్మలో కూడా వస్తుంది. కాబట్టి వదులుకుని వీలైనంత వరకు మైండ్ని క్లీన్ గా ఉంచుకుని, ఆలోచనలు అన్నెసెసరీ తగ్గించుకుని మనస్సును కంట్రోల్ చేసుకోవటం ఇంపార్టెంట్. లేకపోతే ఆ మైండ్ లో ఉన్న అటువంటి ఆలోచనలు అన్నీ కూడా మళ్ళీ నెక్స్ట్ జన్మలో కూడా వెళ్తాయి. సరే, మంచి ఆలోచనలు ఉంటే తప్పే ఉంది అని వెంటనే ఒక డౌట్ వస్తుంది. మంచి ఆలోచనలు ఉంటే తప్పలేదు, మళ్ళీ మంచి ఆలోచనలతో వెళ్ళొచ్చు. కానీ మనం ఏం చూస్తున్నాము? అసలు ఈ ఆలోచనలు ఏమి వద్దు,
బ్యాలెన్స్డ్ గా ఈక్వానిమిటీతో ఉందాము, సమతత్వంతో ఉందాము, ఏదైనా ఒకటే అనే వైరాగ్యంతో ఉన్నప్పుడే మోక్షానికి మనకి మార్గం. కాబట్టి ఆ తత్వాన్ని అలవర్చుకోవటానికి ట్రై చేయాలి. చెడు మీద మంచి బెటరు, అందులోకి మారాలి. కానీ ఫైనల్ గా శుద్ధ భక్తి తత్వం అని చూసాము. మరి ఇంకొక స్థిత ప్రజ్ఞత లక్షణాలను చూసాం. అవన్నీ ఏమిటి? ఈక్వానిమిటీ, ద్వంద్వాలకు అతీతంగా ఈ చాప్టర్ లో కూడా ఇందాక శ్లోకంలో చూసాం. సో ఇవన్నిటికీ మనం రియాక్ట్ అవ్వకుండా బ్యాలెన్స్డ్ గా మైండ్ ఏదైనా ఒకటే అనే స్థిరమైన మైండ్ తో, బ్యాలెన్స్డ్ మైండ్ తో చలించకుండా ఉండగలిగినప్పుడు మనం ఆ స్థితిలో మోక్షాన్ని పొందగలుగుతాము అన్నారు. కాబట్టి మనం ఈ భావాలు ఏది కూడా మనస్సులో అంత స్ట్రాంగ్ గా ఉంచుకోవడం అనవసరం. మనం వాళ్ళిలాగు వీళ్ళిలాగు అని ఏదో రియాక్ట్ అయిపోతూ ఉంటాం, కానీ దానివల్ల ఉపయోగం ఏమీ లేదు. అది వీలైనంత వరకు ఆ ఫీలింగ్స్ అన్ని తుడిచేసుకుంటే మనకు కూడా మనశ్శాంతిగా ఉంటుంది. उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं విమూఢానానుపశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. సో జీవుడు తన శరీరాన్ని ఎలా అయితే వదిలిపెడతాడో, ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని మళ్ళీ అనుభవిస్తున్నాడో మామూలు వాళ్ళు అర్థం చేసుకోలేరు అని చెప్తున్నారు. సో ఇప్పుడు వరకు చెప్పుకున్నాం కదా, శరీరం వదిలి మళ్ళీ వేరే శరీరాన్ని ఎలాంటి శరీరం అనుభవిస్తున్నాం, మన కర్మలకు అనుగుణమైన జన్మ వస్తుంది అన్నది చూసాం. మన కర్మఫలాలు ఎలా ఉంటే అలా మన నెక్స్ట్ బర్త్ డిసైడ్ అవుతుంది అని నిన్న చాప్టర్ లో కూడా చూసాం. కాబట్టి ఈ విషయాన్ని నిజంగా మూర్ఖులు అర్థం చేసుకోలేరు. కానీ జ్ఞానంతో ఎవరైతే జ్ఞానంలో శిక్షణ పొందుతారో, అంటే జ్ఞానాన్ని అలవర్చుకుంటారో, వాళ్ళు జ్ఞాన నేత్రాలతో ఇవన్నీ చూడగలరు. ఎగ్జాంపుల్, మనం ఇలాంటి ఎగ్జాంపుల్ ఇంతకు ముందు కూడా చూసాం. కారు ఇంజిన్ ఉంది, మనకి కనిపిస్తుంది సేమ్ ఇంజిన్, మెకానిక్ కి కనిపిస్తుంది. కానీ మనకు అందులో ఏమిటి ఫాల్ట్ అన్నది ఏం అర్థం కాదు, చూస్తామే కానీ మెకానిక్ కి ఏం జరుగుతోంది, లోపల ఎక్కడ ప్రాబ్లం ఉన్నది అతను టెస్ట్ చేసి చూడగానే అతనికి అర్థం అవుతుంది. అలాగే ఈ శరీరం నుంచి శరీరానికి వెళ్ళటము, ఏ శరీరానికి వెళ్తున్నామో, ఈ శరీరం నుంచి ఎందుకు ఆ శరీరంలోకి వెళ్తున్నాము, మన కర్మబంధాలను బట్టి వెళ్తున్నాము, ఈ విషయాలన్నీ మరి జ్ఞానం వచ్చిన వాళ్ళు అర్థం చేసుకోగలరు. అంటే నిజంగా అర్థం చేసుకోవటం, థియరిటికల్ గా కాకపోయినా, థియరిటికల్ గా కాదు, అది వాళ్ళు ప్రాక్టికల్ గా, అంటే ఆ ఈక్వానిమిటీతో అర్థం చేసుకోగలుగుతాం అనమాట. సో అది జ్ఞానము. ఆ రకంగా మనం ఈ విషయాన్ని రియాక్ట్ అవ్వకుండా ద్వంద్వాలకు ఇలా ఈక్వానిమిటీతో ఉన్నప్పుడు మనకది ఇంకా క్లియర్ గా అర్థం అవుతుంది. అంటే ఆ మనస్సులో ఈ స్ట్రాంగ్ ఫీలింగ్స్ అన్ని తగ్గిపోతాయి, అది ఇక్కడ అర్థం. ఆ తగ్గిపోయినప్పుడు ఆ జ్ఞానం వస్తుంది అనమాట. మనకు ఇప్పుడు థియరిటికల్ గా తెలుసు, ఈ జన్మ నుంచి వేరే జన్మ, మన ఈ జన్మలో చేసే యాక్షన్స్ వల్ల నెక్స్ట్ జన్మ వస్తుంది, దాంట్లో కూడా ఇదిగో మన స్ట్రాంగ్ ఫీలింగ్స్ తీసుకువెళ్తాము, ఇవన్నీ మనకు థియరిటికల్ గా ఇప్పుడు తెలుసుకున్నాం. కానీ ఎప్పుడైతే మనం ఎక్స్పీరియన్స్ తో అది ప్రాక్టీస్ లో పెడతామో అప్పుడు నిజమైన జ్ఞానం వచ్చినట్లు. కాబట్టి మనం ఎప్పుడైతే ఈ ఇన్ఫ్లుయెన్స్, ఇంద్రియాల యొక్క ప్రభావాలకు గురి కాకుండా, మనం ఈ స్ట్రాంగ్ ఫీలింగ్స్ ఎవరి పట్ల పెట్టుకోకుండా మనం ప్రశాంతంగా సమచిత్తంతో ఉండగలుగుతామో అప్పుడు మనకు ఆ స్థితి వస్తుంది అని చెప్పి ఇక్కడ అర్థం. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో ఆత్మానుభూతిలో ఉన్న యోగులు, అదే మరి ఆత్మానుభూతి, ఆ సచ్చితానంద తత్వం. ఎప్పుడైతే ఈ రాగద్వేషాలు ఇవన్నీ వదులుకుంటామో, కొంచెం ప్రాక్టీస్ చేసినా మనకు అర్థమవుతుంది ఎంత మనశ్శాంతం. ఎవరి మీదైనా కోపం వచ్చేసింది అనుకోండి, వెంటనే మనకి మైండ్ అంతా కలవరపడి, ఆందోళన పడి, చిరాకు పడి, మనశ్శాంతి ఉండదు. కానీ ఏమో పాపం వాళ్ళు ఏ ఉద్దేశంతో చేశారో, వాళ్ళు ఏ పరిస్థితిలో ఉన్నారో, నేనే ఆలోచిస్తున్నాను ఈ విధంగా, వాళ్ళ పరిస్థితి నేను అర్థం చేసుకోలేక ఇలా రియాక్ట్ అవుతున్నానా, వాళ్ళకి ఏదో కారణం ఉండబట్టి వాళ్ళు ఇలా చేయవలసి వచ్చిందేమో అని మన ఆలోచన విధానాన్ని మార్చుకున్నాం అనుకోండి, వెంటనే మనకే మైండ్ లైట్ అయిపోతుంది. వాళ్ళ మీద మనకి జాలి పెంచుకుని వాళ్ళ దృక్పథం నుంచి అలా మనం ఆలోచించినప్పుడు మనకి పోనీలే ఏదో జరిగింది, ఏదో అన్నారు అనే మెంటాలిటీలోకి రాగలిగితే మనకే మనశ్శాంతి, మనకే ఆందోళన ఉండదు, చిరాకు ఉండదు, మనశ్శాంతి వస్తుంది. కాబట్టి చిన్న
విషయంలోనే ఈ ప్రాక్టీస్ మనకు అంత మనశ్శాంతి ఇచ్చినప్పుడు నిజంగా ఆ బ్యాలెన్స్డ్ మనస్తత్వం అలవర్చుకున్న కొందికి మనకి ఎంత మనశ్శాంతి, ఎంత అప్పుడు ఆ సచ్చిత్తానందం ఎప్పుడు కూడా హ్యాపీగా ఉండే మెంటాలిటీ ఆ యోగులకు అందుకే ఉంటుంది. ఎందుకంటే వాళ్ళు సర్వత్రా సమబుద్ధయ అని చూసాం మనం. అన్ని విషయాల్లో సమానంగా వాళ్ళు సమబుద్ధితో ఉంటారు, బ్యాలెన్స్డ్ గా ఉంటారు, ఈక్వానిమిటీతో ఉంటారు. కాబట్టి ఆత్మానుభూతిలో ఉన్న యోగులు దీన్నంతా స్పష్టంగా చూడగలరు. అంటే వాళ్ళు ఈ ఫీలింగ్ తో ఏది కూడా ఈ రాగద్వేషాలు లేకుండా ఉండగలరు. కాబట్టి మరి వాళ్ళు తెలుసు, ఓహో జీవితం అంటే మనకున్న ఫీలింగ్స్ తో మనం ఇలా చేశాము అంటే నెక్స్ట్ జన్మ మళ్ళీ వస్తుంది, ఆత్మ మళ్ళీ వేరే బాడీలోకి వెళ్తుంది, ఆ బాడీలో ఎలాంటి బాడీ అనేది ఈ జన్మలో డిసైడ్ అవుతుంది. ఇవన్నీ మళ్ళీ మనం ఆ ఫీలింగ్స్ అన్ని పట్టుకుపోయి ఇక్కడ ఈ ఇంద్రియాలతో మనస్సుతో మళ్ళీ మనం సేమ్ థింగ్ కంటిన్యూ చేస్తాము అనేది ఆ విచక్షణ వచ్చినప్పుడు, ఆ వైరాగ్యం తెచ్చుకోగలిగిన వాళ్ళకి అదంతా క్లియర్ గా అర్థమవుతుంది. అర్థమవుతుంది అంటే ఎక్స్పీరియన్స్ తో వాళ్ళు తెలుసుకుని వాళ్ళు అందుకే ఎప్పుడు ఈక్వానిమిటీలో ఉండగలుగుతారు. అందుకే ఆత్మానుభూతి అంటే ఆ స్థితి. అలాంటి యోగులు దీన్ని స్పష్టంగా చూడగలరు. కానీ మనస్సు ఎవరికైతే అభివృద్ధి చెందదో, ఆత్మానుభూతిలో లేని వాళ్ళు ఎంత ప్రయత్నించినా కూడా దీన్ని క్లియర్ గా అర్థం చేసుకోలేరు. అంటే ఆ ఎక్స్పీరియన్స్ వాళ్ళు పొందలేరు. థియరిటికల్ గా మనం అర్థం చేసుకున్నాం, కానీ ప్రాక్టికల్ గా మనం అర్థం చేసుకోవాలంటే ఆ ఈక్వానిమిటీ ఉన్నప్పుడే మనకు అదేంటో ఎలా ఉంటుందో ఎక్స్పీరియన్స్ చేయగలం. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ ప్రపంచం మొత్తం చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుంచే వస్తుంది. యదాదిత్యగతం తేజో, ఆ ఆదిత్యుడికి ఉన్నటువంటి తేజస్సు జగద్భాసయతే అఖిలం, అఖిల జగత్తును ప్రకాశింపజేసే ఆ సూర్యుడి యొక్క తేజస్సు నా నుంచే వస్తుంది. తేజస్సు అఖిల జగత్తుని చేసేటటువంటి సూర్యుడి తేజస్సు, యచ్చంద్రమసి ఆ చంద్రుడి యొక్క తేజస్సు, యాచ్ఛాగ్నం అగ్ని యొక్క తేజస్సు, తత్తేజో విద్ధి మామకం ఆ తేజస్సు అంతా కూడా నా నుండే వచ్చాయి అని చెప్తున్నారు. సో ఈ ప్రపంచంలో చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుంచే వస్తుంది, చంద్రుడి వైభవం మరియు అగ్ని యొక్క తేజస్సు కూడా నా నుండి వస్తాయి. సమస్తానికి భగవంతుడే, అన్ని ప్రకాశత్వాలకు తేజస్సులకు అంతటికి భగవంతుడే మూలము. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీ సర్వా సోమో భూత్వా రసాత్మకః. సో ఇక్కడ ఏం చెప్తున్నారు, సూర్య చంద్రుల తేజస్సు అగ్ని తేజస్సు నాది అని చెప్పిన తర్వాత ఇలా నేను ప్రతి గ్రహంలోకి కూడా ప్రవేశించి అవి వాటి కక్ష్యలో, ఇంగ్లీష్ లో ఆర్బిట్ అంటాం, అంటే ఏ ప్లానెట్ దారి దానికే ఉన్నది, ఒకదాని దారిలోకి ఒకటి వెళ్ళవు. కాబట్టి ఎవరి రోడ్డు వాళ్ళకు ఉందన్నమాట. దాన్నే కక్ష్య అంటాము, మార్గము, ఇంగ్లీష్ లో ఆర్బిట్ అంటాం. మరి 1 సెంటీమీటర్ అయిన భూమి అటు ఇటు అయితే మరి కొంచెం కదలికున్న భూకంపం అంటాం. ఎంత పర్ఫెక్ట్ గా అర్త్ గాని ఈ ప్లానెట్స్ కానీ ఏది కూడా దారి తప్పకుండా అదే దారిలో ప్రతి నిమిషం కదులుతూనే ఉన్నాయి కదా, ఏది స్టాప్ అనేది లేదు. భూమి ఆగిందో అయిపోతుంది మొత్తం. కాబట్టి నిరంతరం కరెక్ట్ మార్గంలో 1 మిల్లీమీటర్ కూడా అటు ఇటు లేకుండా పని చేస్తూనే దారిలోనే తిరుగుతూ, ఇంకా 1 మిల్లీమీటర్ కూడా అవి అటు ఇటు కదలడం లేదే, కరెక్ట్ అయిన మార్గంలో. ఎవరు నడిపిస్తున్నారు? నేనే, నా శక్తి ద్వారానే అవి కక్షలో ఉన్నాయి. నేను పుష్ణామి చౌషధి సర్వ, చంద్రుడిగా మారి సోమోభూత్వ రసాత్మక, అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను. అంటే మూన్ లైట్ చల్లదనం అదంతా కూడా మరి మనకి సన్లైట్ కానీ మూన్ లైట్ కానీ వైటమిన్ డి అని చెప్తున్నాం. సో జీవన రసాన్ని, ఔషధాన్ని, ఆ వైటమిన్ డి సప్లై చేసే ఆ సూర్యరశ్మికి కారణం ఎవరు అంటే భగవంతుడే. సో అవన్నీ కూడా భగవంతుడి యొక్క సృష్టులే కాబట్టి అని ఇక్కడ మళ్ళీ మనకి క్లియర్ గా 10th చాప్టర్ విభూతి యోగంలో మీరు అన్ని చూశారు, కానీ మళ్ళీ బ్రీఫ్ గా ఇక్కడ చెప్తున్నారనమాట. సూర్య చంద్రుల తేజస్సు, ఈ గ్రహాలన్నీ ఇలా వాటి దారిలో అవి కక్షలో ఉంచేది నేనే. మరి ఈ చంద్ర సూర్య కాంతితో వచ్చేటటువంటి వైటమిన్ డి నేను ఔషధాలు, జీవన రసాన్ని, ప్రాణాన్ని సరఫరా చేస్తా. మరి లైట్ ప్రాణం,
వైటమిన్ డి ఇవన్నీ వస్తాయి, వెలుగు లేనిదే జీవితమే లేదు. అదంతా జీవన రసం సరఫరా చేసేది నేనే. ఇంకా ఏం చెప్తున్నారు? సో బ్రీఫ్‌గా ఈ జగత్తు యొక్క వెలుగు నేనే, ఈ జగత్తు ఎలా పనిచేస్తోందో, తిరుగుతోందో నిరంతరం నా శక్తి వల్లే జరుగుతోంది అని చెప్తూ, ఇప్పుడు మనుష్యులు, జీవరాశులు ఏ రకంగా భగవత్ శక్తి వల్లే మనందరం ఇలా ఉండగలుగుతున్నాం. మనకి డైజెస్టివ్ సిస్టమ్ ఉంది, హార్ట్ ఉంది, కిడ్నీస్ ఉన్నాయి, అన్ని పనిచేస్తున్నాయి, లంగ్స్. ఎవరు పని చేయిస్తున్నారు మరి? ఎంత సైన్స్ ఉంది హ్యూమన్ బాడీలో! ఆశ్చర్యం. మనకు అర్థం కూడా కాదు డాక్టర్స్ అయితే తప్పితే క్లియర్‌గా ఎనాటమీ అది. ఎవ్రీ సింగిల్ పార్ట్, ఎవ్రీ సింగిల్ సెకండ్ పనిచేస్తూనే ఉంది. హార్ట్ పుట్టిన దగ్గర నుంచి పోయే వరకు ఒక్క నిమిషం కూడా, ఒక క్షణం కూడా ఆగకుండా దాని పని అది చేస్తోంది కదా! అదే కాదు, ప్రతి అవయవం అలాగే చేస్తోంది. ఊపిరితిత్తులేవండి, కిడ్నీస్ అవ్వనివ్వండి, మరి మూత్రపిండాలు, బ్లడ్ సర్క్యులేషన్, మైండ్ అన్నీ కూడా మరి పనిచేస్తున్నాయి. కాబట్టి ఆ విషయం ఇక్కడ మనకి సటిల్ గా చెప్తున్నారు ఈ శ్లోకంలో. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. ఇది అహం, నేను, వైశ్వానరో భూత్వా అంటే అన్ని ప్రాణినాం దేహమాశ్రితః, అన్ని శరీరాల్లో నేను జీర్ణక్రియ, జఠరాగ్ని రూపంలో నేను అన్ని శరీరాల్లో జీర్ణక్రియలాగా ఉంటాను అని చెప్తున్నారు. సో ప్రాణాపాన ప్రాణము, అపానము, ఈ వాయువులన్నిటితో కలిసి పచామ్యన్నం చతుర్విధం, 4 రకాల ఆహారాలను నేను జీర్ణింపచేస్తాను అని చెప్తున్నారు. సో అన్ని జీవుల యొక్క శరీరాల్లో జీర్ణక్రియ యొక్క జఠరాగ్నిని, డైజెస్టివ్ సిస్టమ్ మనకు అరిగేటట్లు చేస్తుంది తిన్నదంతా. అందుకే దాన్ని అక్కడ జఠరాగ్ని ఉంది అని మనం మాట మీరు కొంతమంది వినే ఉంటారు. జఠరాగ్ని అంటే నా జఠరాగ్ని చల్లబడింది, ఆకలి తీరినప్పుడు ఆ మాట అంటూ ఉంటారు. జఠరాగ్ని మండిపోతుంది అంటాం ఆకలి వేసినప్పుడు. సో జఠరాగ్ని అనేది ఆ డైజెస్టివ్ సిస్టమ్ లో ఉన్నటువంటి పవర్ అన్నమాట. అది నేనే. మరి అదే ఇదంతా తిన్నదంతా జీర్ణం చేసేది, ఆ డైజెస్టివ్ పవర్ ని జఠరాగ్ని అంటారు. కాబట్టి ఆ జఠరాగ్నిని నేనే అంటున్నారు. ఇది ఒక చిన్న ఎగ్జాంపుల్ గా భగవంతుడు చెప్తున్నారు. ఒక్క జఠరాగ్నినా భగవంతుడు, మరి హార్ట్ ఎవరు ఆపకుండా అలా కొట్టుకునేటట్లు చేస్తున్నారు? లంగ్స్ ఎవరు మరి ఏ రకంగా అలా ఎవ్రీ మినిట్ ఆక్సిజన్ తీసుకుని వదిలేటట్టు చేస్తున్నారు? మరి కిడ్నీస్, మూత్రపిండం పనిచేస్తోంది, బ్లాడర్ పనిచేస్తోంది, మరి బ్లడ్ అనునిత్యం సర్క్యులేట్ అవుతోంది. ఇవన్నీ కూడా భగవంతుడి శక్తి. దానికి ఒక ఎగ్జాంపుల్ గా ఈ జఠరాగ్ని విషయం చెప్తున్నారనమాట. అన్ని ఆహారాలను నేను జీర్ణింపచేస్తాను. 4 రకాల ఆహారాలు అంటే అర్థం ఏమిటంటే, ఆహారాన్ని 4 రకాలుగా తీసుకోవచ్చు కదా. నమలొచ్చు, చూ చేయటం ఇంగ్లీష్ లో, చీకొచ్చు, సకింగ్ అంటారు ఇంగ్లీష్ లో, త్రాగొచ్చు, డ్రింకింగ్, కొన్ని నాకుతూ తినే ఉంటాయి. ఇక్కడ మనం ఐస్ క్రీమ్, కొన్ని యానిమల్స్ ఉన్నాయంటే మరి వాటర్ కూడా నాకుతూ తీసుకుంటాయి. సో ఈ 4 రకాలుగా తీసుకునేవి ఏవైనా జీర్ణింపచేస్తాను అని చెప్తున్నారు. ఇది కూడా ఒక వెరీ ఇంపార్టెంట్ శ్లోక. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. సర్వస్య చాహ అహం, అన్నిట్లో నేను హృది సన్నివిష్టం, అందరి హృదయాల్లో నేను స్థితుడనై ఉన్నాను. మత్త స్మృతి, నేనే స్మృతిని, జ్ఞానాన్ని, అపోహనం, మతిమర్పును కూడా నేనే, మరియు మతిమర్పు. వేదైశ్చ సర్వైర్, వేదాలన్నిట్లో అహమేవ, నన్నే, వేద్యో తెలుసుకుంటారు. వేదాలన్నీ చదివినా కూడా తెలుసుకునేది నన్నే. వేదాంత కృద్, వేదాలను కూర్చిన వాడిని, వేద విదేవచ, వేదాలను తెలుసుకున్న వాడిని, అర్థం చేసుకున్న వాడిని, అహం నేనే. సో నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండే స్మృతి, జ్ఞాపకం, అపోహనం, మతిమర్పు కూడా కలుగుతాయి. వేదైశ్చ సర్వైర్, సర్వ వేదాలలోనూ అహమేవ, నన్నే, వేద్యో, నన్నే తెలుసుకుంటారు. వేదాంత కృత్, వేదాల యొక్క కర్తను, వేద విదేవ అంటే వేదాలను తెలిసిన వాడిని కూడా, కూడా అహం నేనే అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ఇవన్నీ బ్రీఫ్ గా మనకి చెప్పి భగవంతుడు
అన్నిట్లో వెలుగు నేనే, అన్నిటినీ ఆర్బిట్ లో ఉంచే ఈ ప్రపంచం, ఈ జగత్తులో ప్లానెట్స్ ని అన్ని కంట్రోల్ చేసేది, దారిలో ఉంచేది నేనే. ప్రతి శరీరంలో పార్ట్స్ అన్ని, శరీరం భాగాలు పనిచేసేటట్లు చేసేది నేనే అని చెప్పి చివరకు అందరిలో నేనే ఉన్నాను. అందరి యొక్క జ్ఞాపక శక్తి గాని, వాళ్ళ జ్ఞానం గాని, మతిమరుపు గాని నా నుంచే వస్తాయి. అది వేదాలన్నీ కూడా చదివినా మీరు నన్నే అర్థం చేసుకుంటారు. వేదాల కర్తను, వేదాలు తెలిసిన వాడిని కూడా నేనే అని చెప్పారు. ఇదంతా ఉండటం బట్టి, అంటే పురుషోత్తముడు అని ఎందుకు అంటున్నామంటే, మరి సమస్తాన్ని కూడా తను సృష్టించి పోషించే భగవంతుడు కాబట్టి అని మనం అర్థం చేసుకోవచ్చు. ఇంకా ఇక్కడ ఇంకొంచెం క్లియర్ గా కూడా ఆ విషయం చెప్తున్నారు. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవచ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ద్వావిమౌ పురుషౌ లోకే, ఈ లోకంలో 2 రకాల పురుషులు ఉన్నారు. ఎవరు వాళ్ళు? క్షర మరియు అక్షర ఏవచ. క్షరాని అక్షరాని 2 రకాల వాళ్ళు ఉన్నారు. అంటే క్షర అంటే సర్వాణి భూతాని, అంటే సమస్త ఈ భౌతిక ప్రపంచంలో ఉన్న జీవరాశులందరూ క్షరులైతే, క్షరులు అంటే నాశనం అవ్వగలిగిన వాళ్ళు, అక్షరులు అంటే నాశనం లేని వాళ్ళు అని అర్థం. కూటస్థోక్షర ఉచ్యత. ఇకపోతే ఆధ్యాత్మిక ప్రపంచంలో ఉన్న వాళ్ళందరూ కూడా అక్షరులు అని పిలువబడతారు అని చెప్తున్నారు. సో ఈ ప్రపంచంలో 2 రకాల వాళ్ళు ఉన్నారు, క్షరులు అక్షరులని. ఈ భౌతిక ప్రపంచంలో ఉన్న జీవులందరూ ఇక్కడ చూపిస్తున్నారు. మన భౌతిక ప్రపంచంలో ఉన్న వాళ్ళందరూ క్షరులైతే, ఆధ్యాత్మిక ప్రపంచం పైన ఉన్నది, అందులో ఉన్న వాళ్ళందరూ కూడా మరి అక్షరులు అని పిలువబడతారు అని చెప్తున్నారు. జీవరాశులు మరి భౌతిక ప్రపంచంలో క్షరులు అంటే ఎప్పటికైనా పతనం చెందేవారు, స్వతంత్రంగా భోగించాలనే కోరిక, ఎప్పుడు భౌతిక ప్రపంచంలోనే ఉంటారు. పతనం చెందని వారు అక్షరులు, వాళ్ళు నాశనం లేని వారు. వాళ్ళు ఏమిటంటే భగవంతుడి మీద ఎప్పుడు కోరికతో, భక్తితో ఆధ్యాత్మిక ప్రపంచాన్ని వదిలిపెట్టరు అని చెప్తున్నారు. కాబట్టి ఆ స్టేజ్ లో ఉన్నప్పుడు ఈ భూ ప్రపంచంలో ఉన్న వాళ్ళు కూడా ఆ స్థితికి వెళ్ళగలిగిన వాళ్ళు అక్షరులు అవ్వగలరు. ఉత్తమ పురుషస్త్వన్య పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. సో ఈ ఇద్దరు అక్షరులు క్షరులతో పాటు ఈ ప్రపంచాలన్నిట్లోనూ ప్రవేశించి వాటన్నిటినీ భరించేటటువంటి పరమాత్మ ఒకడు ఉన్నాడు. సో ఈ లోకత్రయమావిశ్య, ముల్లోకాలను ఆవహించి, బిభర్త్య అంటే వాటన్నిటినీ ఆవహించి భరిస్తూ పోషిస్తూ అవ్యయ, నాశనం లేనటువంటి ఈశ్వరుడు ఒకడు ఉన్నాడు, పరమ పురుషుడు. యస్మాక్షరం అతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమః. యస్మాక్షరం అతీతోహం, కాబట్టి నేను ఈ క్షరులు అక్షరులు ఇద్దరికి కూడా అతీతమైన వాడిని, కాబట్టి ఉత్తముడునని ఈ లోకంలోను వేదాలలోను, లోకే వేదేచ, లోకాల్లోను వేదాల్లోనూ కూడా నన్ను పురుషోత్తముడిగా నేను ప్రసిద్ధి చెందాను. సో క్షరుడు అక్షరుడు ఇద్దరికి కూడా అతీతమైన దివ్యత్వం కారణంగా ఉత్తముడనని ప్రపంచంలో వేదాలలో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అని ఇక్కడ ఫైనల్ గా ఆ వర్డ్ ఎందుకు వచ్చింది అనేది భగవంతుడు చెప్తున్నారు. ఈ వర్డ్ కి ముందే మనం చూసాం, మరి ప్లానెట్స్ అన్నిటినీ కంట్రోల్లో పెట్టి, డైజెస్టివ్ ఫైర్ ని కంట్రోల్లో పెట్టి, సూర్య చంద్రుల వెలుగు కూడా ప్రసాదించి, సమస్తం అందరికీ కూడా ఈ భరించి పోషించేటటువంటి భగవంతుడు మరి అందరిలో ఉండి అందరికీ అన్ని ఇస్తూ, జ్ఞానము, జ్ఞాపకము, మతిమరుపు అన్ని వేదాల ద్వారా కూడా తెలుసుకునే ఆ భగవంతుడు పురుషోత్తముడని మనకు అర్థమైనా, మళ్ళీ క్లియర్ గా ఇక్కడ 2 రకాల వాళ్ళు ఉంటారు. ఆ 2 రకాల వాళ్ళ కంటే కూడా భగవంతుడు అతీతుడు, దివ్యమైన వాడు అవటం వల్ల వేదాలలోనూ ఈ లోకంలోనూ పురుషోత్తముడిగా
ప్రసిద్ధి చెందారు. యో మామేవం అసమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్ భజతి మాం సర్వభావేన భారత. సో ఎవరైతే నన్ను సందేహం లేకుండా అసమ్ముడు అంటే ఏమి డౌట్ లేకుండా, జానాతి పురుషోత్తమం పురుషోత్తముండని డౌట్ లేకుండా ఎవరైతే తెలుసుకుంటారో సర్వవిద్ భజతి మాం, సో ఎల్లప్పుడూ కూడా అతను నన్ను భజిస్తూ నా మీద భక్తి భావంతో ఉంటాడు. సర్వభావేన భారత, ఎల్లవేళలా అతను నన్ను భక్తి భావంతోనే నా పట్ల ఉంటాడు. సో సందేహం లేకుండా పురుషోత్తమునిగా నన్ను ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు సమస్తము తెలిసిన వాళ్ళు, అందువల్లే వాళ్ళు పూర్తిగా నా భక్తిలో నెలకొని ఉంటారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. సో ఇట్లా అతి రహస్యమైన ఈ శాస్త్రాన్ని ఇప్పుడు నీకు అనగా పాపరహితుడా నీకిప్పుడు తెలియజేశా. ముక్తం అంటే నీ మీద నీకు విడుదల చేశాను, నీకు తెలియజేశాను. ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్, ఈ విషయాలన్నీ కూడా ఎవరైతే అర్థం చేసుకుంటారో అలాంటి బుద్ధిమంతులు కృతకృత్యశ్చ భారత, వాళ్ళ ప్రయత్నాలన్నీ కూడా సఫలమవుతాయి. అంటే ఇక్కడ ప్రయత్నాలంటే భౌతిక కోరికలకు సంబంధించిన ప్రయత్నాలే కాదు, వాళ్ళ యొక్క ఇది అర్థం చేసుకున్నారు అంటే వాళ్ళు ఆధ్యాత్మిక మార్గంలో ఉన్నారని అర్థం. వాళ్ళ యొక్క ప్రయత్నాలు సఫలీకృతమై వైరాగ్యానికి వాళ్ళు మోక్షాన్ని పొందుతారు, వాళ్ళ పరిపూర్ణత సంపాదిస్తారు. అంటే వాళ్ళు మోక్షాన్ని పొందగలిగే స్థితికి వెళ్తారు. ఎవరైతే వేద గ్రంథాల్లో ఎంతో రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది, దీన్ని ఎవరు అర్థం చేసుకుంటారో వాళ్ళు బుద్ధిమంతులు, వాళ్ళ ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ గీతా పాఠంలో నేర్చుకున్న విషయం ఏమిటి అంటే వేదాల యొక్క అంతిమ సారం ఆ పురుషోత్తముని తెలుసుకున్నట్టే నన్ను అర్థం చేసుకుని ఆయన భక్తిలో నిమగ్నమై మానవుడు పరిపూర్ణత్వాన్ని సాధించును. సో మాటలు సింపుల్ గానే ఉన్నాయి, కానీ ఏమిటి అన్నది గబుక్కున మనకు తట్టదు. ఈ విషయం ఏంటి అన్నది ఏమిటంటే ఫైనల్ గా భగవంతుడు పురుషోత్తముడు, సమస్తము ఆయనే. మనం ఆయన్ని భక్తిలో ఉండాలి అంటే ఆయనకు శరణాగతులం అవ్వాలి. భగవంతుణ్ణి శరణు వేడటం, ఏదైనా భగవాన్ నీ ప్రసాదమే, ఏదైనా భగవంతుణ్ణి మనం భగవత్ ప్రసాదం అనే మెంటాలిటీకి రావటం, ఏదైనా మన ప్రయత్నాన్ని మనం చేస్తూ అన్ని గాల్లో దీపం పెట్టి భగవంతుడా అని కాకుండా మన ప్రయత్నాలను మనం చేస్తూ భగవత్ ప్రసాదం ఏది వచ్చినా అది భగవత్ ప్రసాదం అనే మెంటాలిటీ డెవలప్ చేసుకోవటమే శరణాగత తత్వం. సో ఇది ఈరోజు పాఠం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే